އެކުވެރިންނޭ! އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވޭ. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ. މީހަކު އެހެން މީހެއްގެ އަތުން ބިމެއް ގަތޭ. ދެން އެ ބިން ގަތް މީހާޔަށް އެ ބިމުން ގުޅިއެއް ފެނުނޭ. އޭގާ ވަނީ ރަނޭ. ދެން އެ މީހާ އެ ބިން ވިއްކި މީހާޔަށް ބުންޏޭ. ތިބާގެ ރަންތައް ތިބާ ގެންދާށޭ. ހަމަ ކަށަވަރުން އަހަރެން ތިބާގެ އަތުން ގަތީ ހަމައެކަނި ބިމޭ. ރަނެއް ނުގަންނަމޭ. ދެން އެ ބިން ގަތް މީހާޔަށް އެ ބިން ވިއްކި މީހާ ބުންޏޭ. ހަމަ ކަށަވަރުން އަހަރެން ތިބާޔަށް ވިއްކީ ބިމާ ބިމުގާ ވާހާ އެއްޗެކޭ. ދެން އެ ބިން ގަތް މީހާ އެހެން މީހެއްގެ ގާތުން އެކަން އިންސާފުކޮށް ނިންމާދިނުމަށް އެދުނޭ. ދެން އިންސާފު ކުރާ މީހާ އޭނާޔަށް ބުންޏޭ. ކަލޭމެން ދެމީހުންގެ ދަރިޔަކު އެބަހުރި ހެއްޔޭ؟ އޭގެ ތެރެއިން އެކަކު ބުންޏޭ. ތިމަންނަގެ ފިރިހެން ދަރިޔަކު އެބަހުއްޓޭ. އަދި އަނެކަކު ބުންޏޭ. ތިމަންނަގެ އަންހެން ދަރިޔަކު އެބަހުއްޓޭ. ދެން އިންސާފު ކުރާ މީހާ އޭނާޔަށް ބުންޏޭ. އެ ފިރިހެން ކުއްޖާޔާ އަންހެން ކުއްޖާ ކާވެނިކޮށްދޭށޭ. އަދި ކަލޭމެން ދެމީހުން އެ ދެކުދިންނަށް ތި ރަންތަކުން ޚަރަދު ކުރާށޭ. އަދި އެއިން ޞަދަޤާތް ވެސް ކުރާށޭ. އެކުވެރިންނޭ! ކޮންމެ ކަމެއްގާވެސް އެންމެ އިންސާފުވެރި ގޮތް އިޚްތިޔާރު ކުރުމަށް އިސްކަންދޭށޭ. އަމިއްލަ އެދުންތަކުން އެއްކިބާވެ، އަނެއްކުންނަށް ޙައްޤުވާ މިންވަރު އެއީ ކިތަންމެ ކުޑަ މިންވަރެއް ކަމުގައި ވީ ނަމަވެސް، އެބަޔަކަށް ދޭށޭ.